এক হাফিজ সাব, আসিও না কইলে, কারণ 3:30টা বাজের, ই সময় আসিলেও বেরা না, ঘুম হরতো না। হাফিজ সাব মাদ্রাসাত, হাফিজানা ফাউগড়ি পাইছইন ভাইরে, ফাউগড়ি পাইয়া বাড়িত গিয়া কইছইন, "মা গো, দোয়া করিও, আমি ফাউগড়ি পাইলাইছি, অলা ফাউগড়ি।" মায়ে দোয়া করইন, "আয় আল্লাহ, আমার জাদুর হায়াত আপনে বাড়াই দেও, আমার জাদুরে মাফ ফরমাও, আমার জাদুরে 40 বেটির আকল আপনে দান করিলাও।" কয়জন বেটি? এক বেটিন্তর আকল কতখান? তিন পাওয়া মা বইন অকল, আমি কইয়ার না। অয়, অয়, বাদে বেরা লাগবো। কইবা মোল্লায় কইয়া গেছে। আমি নায়, আপনারার এলাকার মানে কইতরা। বেটিন্তর আকল অইলো তিন পাওয়া। যেমনে তার মায় দোয়া করছইন, "আয় আল্লাহ, আমার জাদুরে 40 বেটির আকল দান করিও।" হে ক্যালকুলেটর মারলো, 3 আর 12, 120 পাওয়া আকলর মালিক আমার মায় বানাইলাইছে। কইছে জানে মারিলাইছে রে। অয়, অয়, সীমিত আকল এক বেটার কথা কইলে মানলাম। গিয়া কইলো, "হুজুর, আমার বিচার করিয়া দেও।" "কুন বিচার?" বুলে, "আমার মায় কইছইন 120 পাওয়া আকল, 40 বেটির আকল আল্লায় দিতা, মার দোয়া তো কবুল। মার বিচার করো।" বুলে, "দূর বেটা, মার বিচার কে করবো?" হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর হাবিবর দরবারো গিয়া নিবেদন করছলা, "ইয়া রাসূলুল্লাহ, আমার মার বিচার করিয়া দেও।" নবীজিয়ে নিষেধ দিছইন। নবীজিয়ে জানাইলা, "ও আবু হুরায়রা, তুমার মার বিচার নাই, আমি দোয়া করমু, আল্লায় তুমার মারে দ্বীন ইসলামর গণ্ডির ভিতরে ঢুকাই দা।" সুবহানাল্লাহ। বলে না? হে মানে না, কয় বিচার করি দে। বুলে, "ইতা কিতা মাত মাতো, যা।" বুলে, "যাইতাম নায়, ফাউগড়ি দিয়া আমারে বিপদো ফালাইছো।" বুলে, "তে অবায় আয়, মাত অইন্য বায় নিও না, ফ্রি মাইন্ডে কইয়া।" কইছইন, "অউ যে এক বাড়ি দেখরায়নি?" বুলে, "অউ বাড়ি এক বেটির বিয়া অইছে 6-7 দিন আগে। অউ বেটিরে আমি মসজিদো পড়াইছি।" কইছ, "আইজ রাইত আমার অনো একবার আইতো।" কইছে, "রে মাই, আরো বড় মুসিবত তো, কিলা গিয়া কইতাম?" মা বাবার কথা ঘুরাইলে বেরা, উস্তাদ পীর মুর্শিদর কথা উল্টাইও না, জমিনো ধ্বংস অই যাইবায়। উস্তাদ এমন এক জিনিস আছে, উস্তাদর লগে বেয়াদবি করিও না, আলিম রইবায়, কিন্তু ইলিমর বরকত যেটা আছে রে, আল্লায় ইলিমর বরকত আপনার তুলি লাইবা। অউ কলে কলে গিয়া খানি কুনি মারিয়া সংক্ষেপে কইয়ার, কইছে যে, "অউ মসজিদর মেসাবরে চিনোনি?" বুলে, "নাম কিতা?" বুলে, "অউ যে অউ, এইন আমারে মসজিদো পড়াইছে।" বুলে, কইছইন, "আইজ রাইত একবার যাইতায়, কিতা কাম আছে।" বেটিয়ে কইছে, "জানে মারিলাইছইন রে, নয়া জামাই, কুন কিয়া অইতো।" আসরর নমাজ পড়ে আর দোয়া করে, "আল্লাহ, তুমার বন্দারে আইজ জমিনো ঘুমটা লাগাইও রে দয়াল, আমার উস্তাদর হুকুমটা আমি পালন করি আইতাম।" বেটা খালি বাজার তনে আইছে, এশার ওয়াক্ত হামাইছে না, গরম পানি দিয়া কইতা, "উজু পড়িলাম।" বুলে, "আইজ অত উড়াউড়ি?" বুলে, "না, কাইল কইছইন নি বিয়াত যাইতায় রাতাবাড়ির ওবায়, বউত দূর অয়, তুমি ঘুমানি লাগবো।" বেটি শিয়ান আছে, বেটি নৌজাত, চাইলে লাল ঘর দেখাইতা পারবা, আর চউখ বদলিলে লাল ঘর তনে হরাইতা পারবা। অউ জাতর নাম বেটি। যদি কয়, "বেটা হিকিলাইবে, মা পাইছত না, আমি সফিনার।" অউ মনে করিও তুমি শেষ। এর কারণে ইনো বেতালা সইল করিও না মোর ভাই। আল্লার বান্দিয়ে স্বামীরে খাওয়াইয়া ঘুম লাগাইলাইছইন, এশার নমাজ পড়িয়া দোয়া করইন, "আল্লাহ মায়া করো।" আল্লার বন্দা হুতিছইন আর লগে লগে ঘুমাই গেছইন, শতাব্দী চালু অইগেছে। হয়, কইছইন দে আল্লায় দিলাইছে। আল্লার বান্দিয়ে নাকর আগে দো আঙ্গুল আনি দেখছে, হাম সবর ফেইল, উড়াইলাইবো। অউ কইছইন আল্লায় মায়া করছে, অউ ফাঁকো গিয়া খবর লইল। কলে কলে সিটকারি খুলিছইন, দুড়ুম করিয়া নায়, সিটকারি ধরিয়া আর আস্তে আস্তে, হ্যাঁ, শব্দ না, বারে বারে অইছইন, কইলা নয়া কইনা বেটি কুনুকে পাইলে বেরা করবো। অউ ঘরো হামাইয়া গুড়িয়ারা দা লইছে। কইছে, "যাই নাই ভাই, দুই টুমা।" গিয়াও কইছইন, "আসসালামু আলাইকুম।" উস্তাদে কইছইন, "মাই আইছো নি গো?" বুলে, "জি।" বুলে, "যাও গিয়া, অউ শেষ।" আল্লার বান্দি আওয়ার বাদে আল্লার বন্দার ঘুম ছাড়িল, ঘর তালাশ করইন নাই, দরজা খুলা, কইল, শেষ অইগেছে। কানো গেছে গিয়া, কুন কিয়া অইতো। কাইল বাঙ্গারবাগ আউটপোস্টো কিডন্যাপর কেস দিবা হউর বাড়ি ইতায়। চাচার আর ঘুম আছে নি মাত্র না। এখন ই সময় ট্রেইনও পাইতো না, কিবার বেঙ্গালুর নিবিত। আল্লার বন্দায় খালি চিন্তা করে আর কান্দে, জুরে কান্দে না, মানুষ জমি যাইবা। আর কয়, "ও সলমা, ইতা করতায় না, ইতা করতায় না আসলো।" ও, এর বাদে আল্লার বন্দায় দরজা মারিয়া ঘুমায়, কও চাই বন্দার ঘুম লাগবো নি, লাগবো নি? না। থুড়া বাদে তাইন আইছইন, দরজার টান দি দেখইন ছিটকারি মারা। কইছইন, "মরি গেছি রে।" কর কে? কইছে, "আমি তুমার বউ।" বলে, "আমার বউ তে রাইত 12টায় বারে কি, বারে উবা, বারে উবা। কাইল তোর বাড়ির গুষ্টি খানদান আনমু। আমার যে 3.5 লাখ বিয়াত খরচ অইছে, অগুইন দিয়া তুইন যাইবে।" বলে, "হাছাউ নি?" বলে, "অয়।" বলে, "সোনা ভাই, আমার ভুল অইছে, দরজা খুলো, ঘরখানো আমি হামাই যাই, আমি ঘরো হামাইলে মারিলাইও, আমি বেহেস্ত পাইমু।" বলে, "বেহেস্ত মারারে নি, এর আগে যে বেহেস্ত পাইছত কারণ।" আল্লার বন্দায় দরজা খুলইন না। আল্লার বান্দি যত নরম অইন, আল্লার বন্দা গরম অয়। বেটিয়ে কইতে কইতে কামাইছে না, দেখছইন এখন তো ফাঁসি যাইমু। হাছাউ যদি ময়দান অয় তে গাউর মানষে আইয়া আমারে দুষিবা। কইছইন, "দুয়ার খুলতায় না নি?" বলে, "না।" বলে, "হই খুলিতে না নি?" হো, ভাষা বদলিছে, 2014-র এনআরসি আরম্ভ। কইছে, "খুলিতে না নি?" বলে, "না।" বলে, "তোর বাপর ক্ষমতা, ঘুমা।" হে তো কর তাইন বারিন্দার কুনো বুয়াত থাকবা, বিয়ানে দোয়া দিমু। আইয়াও বেটি আটি কলার গাছ কাটিছে বাবায়, কাটিয়া গুড়ির কাড়ি যেলা কইলা লয়, অলা কইলা লাখান লইছে। আর বড় ফুরকি আছলো, দগনর ফারো আইয়া দুড়ুম করি মারছে ইটা। ই শব্দ গেছে না নি সর কুতুব? বুঝছো না? আব্দুল কুদ্দুসর কানো গেছে না নি? যেমনে হুনছে দুড়ুম, কইছে রে, ইগু মনে বুড়িয়া মরি যার। লগালগ উঠিয়া মাঘ মাসর রাইত ঠান্ডা মান্ডা চাপা নাই। দগনর ফারো আইয়া দেখে রিকে খালি আপার টিপার মারে। কইছে, "ইতা কিতা করলায় তুমি, মরি যারায়?" কইয়া ফাল মারি পানিত লামছে। গিয়াও আঞ্জা করি ধরিয়া কয়, "আও যে তো ইবার অইছে।" তুলা মারি দেখে কলার কাড়ি। তুলা মারিয়া দেখে কলার কাড়ি। কইল রে, আরেক জিন্নাতে লাগাল পাইল নি না। বয়তুল মালে কিতা করতো? এখন খালি অনো 2016-র জানুয়ারি 4 তারিখ 3:45টায় ভূমিকম্প যেলা দিছিল, অলা অতা অতা করের, উঠিতো পারের না। হে যে কলার কাড়ির লগে মাইর করের, সলমা সাইড কাটিয়া ঘরো হামাইয়া দরজা নো এন্ট্রি। কলে কলে উঠিয়া আইছে, আইয়া দরজার টান দি দেখে দরজা লাগায়। কইল রে মাই হাবুইতা, ইকুলো নাই, ইকুলো নাই। কিগু হামাই গেল নি না কিতা? কইতরা কে? বুধবাইছে তো তাইন। কইতরা আমি তুমার জামাই। বলে, "আমার জামাই তে রাইত 12:30টায় বারে কি? বারে উবাও। চাচা, আইজ তুমারে চুর ধরছি।" কে বলে, "গুয়া চুর নি না, কাঠল চুর নায়, কুন জাত চুর নায়।" বলে, "কিতা অইছে?" বলে, "বারে উবাও। মানু হুনাইতায় নি না, আনামাতি উবাইতায়?" বলে, "কিতা মাতছে?" বলে, "কিতা মাত মাতিয়ার? ডাক দিতাম নি আম্মারে?" তুমি বারে উবাও, কাইল বিয়ানে সারা গাঁওর এলাকার পঞ্চায়েত মেম্বার যারা আছইন, সারারে আমি জমাইমু, তুমার খানদান জমাইমু, আমার বাড়ির মানু আনমু। বলে, "কেনে?" বলে, "তুমার অইন্য বায় যদি লাইন আছে, আমারে নষ্ট করো কি?" বলে, "কিতা?" বলে, "তুমি প্রত্যেক দিন রাইত 9টা, 9:30টায় বারইয়া যাও, আর ফজরর আগে ভিজা তফন লইয়া ঘরো আও।" তফন ভিজি গেছে না নি কও চাই? হে দেখলো তোরে আমি ডাট্টা নাই, মরি যাই। কইল, "সোনা বইন, বাদে যেতা খরচ করবে, আগে জান বাঁচা, আমি ঠান্ডায় মরি যাইয়ার।" বলে, "মারবায় নি?" বলে, "মারা দূরের কথা।" অয়, অগু ছাড়িবায় না? অয়, ছাড়িতে কইও রাইত 3:45টার বাদ। অয়, তেউ বুধবাইবা, ই সময় ই অ্যান্টিবায়োটিক লাগে। অয়, আর না কমল হরতো না। ঠিক আছে না? অয়, রাইত 3:45টার ওয়াজ, কিতা ওয়াজ অইতো? মা বাবার দোয়া কবুল না নি কও চাই? আল্লার বান্দে দরজা খুলিছইন, দরজা খুলার বাদে ঘরো হামাইয়া কাপড় বদলিছে আর রুম হিটার দে। কইল, "কিতা অইছে?" বলে, "অউ তো নে।" বলে, "হুন, তুই জানোস আর আমি জানি, জমিনো কুনু মানুষ নাই, না নাই, বেইজ্জত অইছে।" অউ সময় হাফিজ সাবে তালেবুল ইলিম যাইন আছলা, এনরে আনিয়া কইলা, "বাবা, ও ভাই, আও।" বলে, "কিতা?" বলে, "দেখছো নি, এক বেটিয়ে জুয়ান বেটারে মাঘ মাসর রাইত 12:30টার সময় পানিত ভূমিকম্প দেবাইছে। তুমার মায় দোয়া করছইন, আল্লায় 40 বেটির আকল তুমারে দান করতা। এক বেটির আকলে অতখান আর 39 বেটির আকল বুধবারায়।" বলে, "হুজুর, ঠিক আছে।" মা বাবার দোয়া। এর কারণে ভাইরে জোয়ান, আল্লার হাবিব আকা আলাইহিস সালাতু ওয়াস সালামে ফরমায়, "আল জান্নাতু تحت أقدام الأمهات। সন্তানর জন্য জন্নত অইলো মার কদমর নিচে, সন্তানর জন্য জন্নত অইলো মার কদমর নিচে। অর্থাৎ যদি জমিনো মা বাবারে রাজি করিয়া যাও, বন্দা মারা যাইবায়, আল্লার জন্নত পাইবায়, কুনু বেরা নাই। صلى الله على محمد. আল্লাহ। صلى الله عليه، صلى الله، প্রায় 2 ঘন্টা অইয়া আছে। على محمد، صلى الله، صلى الله। আইছইন নি তাইন? তে আপনে ধরবা না? صلى الله عليه وسلم، صلى الله على। আপনে কত সময় করবা? বেদনা করে। وعليه وسلم، صلى الله على أتاك العود يبكي وتذلل بين يديك، صلى الله على، صلى الله، ও স্কুল। وعليه واستدارت يا حبيبي عندك الظبي النفور، صلى الله على محمد، صلى الله। এই সময় পাইতা না, আজানর টাইম অই যাইবো। صلى الله على، صلى الله عليه وسلم، صلى الله على، আইয়ো। وعليه وسلم، يا حبيبي يا محمد، يا عروس الخافقين، صلى الله على محمد، صلى الله عليه، صلى الله على، صلى الله، يا مؤيد يا ممجد، يا إمام القبلتين، صلى الله على، صلى الله عليه، صلى الله على محمد، صلى الله عليه وسلم। আমার বুজুর্গগণ, লম্বা সময় আলোচনা করছি, আপনারার কষ্ট অইছে। অনেক আমার বাবার সমান, অনেক বড় ভাইর সমান মানুষ হিসাবে যদি মাত কথার মাঝে ভুল ত্রুটি অই যায়, আল্লাহ ওয়াস্তে হিসাবে মাফ দিবা, আল্লাহ তাআলা মাফ দিতা। আর যদি আর অন্য দিন আবার পরে আর লম্বা সময় আলোচনা করার চেষ্টা করমু ইনশাআল্লাহ। আরো কিছু সময় নিলাম অনে, কারণ এর বাদেও ফজর আমার রাস্তাত অইবো, 7টা বাজি যাইবো বাড়িত যাইতে যাইতে। 1-2 ঘন্টা ঘুমানি লাগবো আবার, জি না, 2 ঘন্টা ঘুমানি লাগবো। 9টার সময় উঠিয়া এক বিস্কুটি সাবর ইসালে সওয়াব মহফিল, আমার মাদ্রাসার প্রেসিডেন্ট সাবর বাড়িত যাওয়া লাগবো 9টায়, 10টা পর্যন্ত। এর বাদে আইয়া আমার বড় মেয়েরে স্কুলো অ্যাডমিশন টেস্ট পরীক্ষা দিয়া, ও বাজু শেষ করিয়া করিমগঞ্জ বরকতপুর মাগরিব পড়িয়া ওয়াজ, এর বাদে হাইলাকান্দি, এর বাদে আবার হাইলাকান্দি, এর বাদে বাড়িত যাইতাম। আমার লগে দোয়া করবা, আমি আপনারার লগে দোয়া করমু। আমিন। الحمد لله رب العالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. রব্বুল আলামিন, আয় আল্লাহ, আমাদের এই মাহফিলরে কবুল ফরমাও। এর মধ্যে যা সওয়াব আপনে মওলায় দান করবায়, সর্বপ্রথম আমরার সোনার নবীজির খেদমতে আলিত পৌঁছাই দেও। আয় আল্লাহ, আপনার দরবারো দোয়া করিয়ার, আয় আল্লাহ, ই মাহফিলর কারণে এলাকার উপরে আপনে মওলায় খয়র আর বরকত দান ফরমাও। ই এলাকার নয়া পুরানা তামাম মুর্দেগানরে মাফ ফরমাও। আয় আল্লাহ, যেগুলো জমিনো আছইন হায়াতরে বাড়াই দেও। আয় আল্লাহ, খাস করি আমরার মাই আর বাবারে মাফ ফরমাও। আমরার কবরবাসিনী মাই আর বাবারে জন্নতর আওলা ফরমাও। আমরা যারার মাই আর বাবা জমিনো আছইন হায়াতরে বাড়াই দেও। আমরার উস্তাদ অকল পীর মুর্শিদর দরজারে বুলন্দ ফরমাও। রব্বুল আলামিন, এই জমিন আমাদের জন্য শান্তির জমিন বানাও। এই দেশের মধ্যে বিভিন্ন সম্প্রদায়ের মানুষ আছইন, প্রত্যেক ধর্মর মানষরে এক অইবার তৌফিক দান ফরমাও। আয় আল্লাহ, মুসলমানর ভাইচাইন দেশে বিদেশে, আয় আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতলাই, ছায়া, বোম্বাই, বেঙ্গালোর, সৌদি আরব, Kuwait, London, Dubai, হায়দ্রাবাদর জমিনো আছইন, ইতার জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আয় আল্লাহ, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাও। আয় আল্লাহ, আমরার গুনার কারণে ইতার জীবনরে বরবাদ করিও না। আল্লাহ, ইতারে পড়িবার, পড়াইবার, বুঝবার, বুঝাইবার তৌফিক দান ফরমাও। আয় আল্লাহ, আমরার বাড়িঘর, বিবি বাচ্চা, জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমাও। আল্লাহ, তুমার বন্দা অকলে বড় সম্মান করলা, ইজ্জত দিলা রে দয়াল। আল্লাহ, তুমার বন্দা বান্দিরে দুনিয়া আখেরাতো আল্লাহ ইজ্জতি খান বানাও। আয় আল্লাহ, মসজিদ কমিটি, ইসালে সওয়াব মাহফিল কমিটি তামামরে আপনে মওলায় কবুল ফরমাও। আল্লাহ, আমার জোয়ান ভাইয়াইন্তরে হজরত উমরর মতো সৎসাহসী বানাই দেও, তাদের ধনর মধ্যে বরকত দেও, শরীরর শক্তি দান ফরমাও। আল্লাহ, কিয়ামতর ময়দানো আরশে আজিমর ছায়ার নিচে জাগা দিলাইও আল্লাহ। আয় আল্লাহ, আমার অনেক জোয়ান ভাইয়াইন পড়াশোনা করিয়া বেকারত্ব অবস্থায় ঘুরাফিরা করতরা রে দয়াল। আল্লাহ, তুমার কুদরতর কদমো ধরিয়া কইয়ার, ইতা জোয়ান ভাইয়াইন্তরে উপযুক্ত কর্মসংস্থার ব্যবস্থা খান করিয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, পর্দানিশীন মা বইন অকলেও হাত বাড়াইছইন, দোয়ারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, শেষ সময় তাহাজ্জুদর সময় দোয়া করিয়ার, আমরার দোয়া খানরে আপনে ঘুরাই দিও না, ইয়া আল্লাহ। আয় আল্লাহ, আপনার হাবিবর পবিত্র রুহ মুবারক আমরার উপরে খুশ ও রাজি বানাই দেও। আমার যত ভাই বোনেরা স্কুল, কলেজ, মাদ্রাসা, ইউনিভার্সিটির পরীক্ষা দিছইন, কামিয়াবি নসিব ফরমাও। আয় আল্লাহ, বউতে দোয়া চাইছইন, সামনে নেট পরীক্ষা। আয় আল্লাহ, পরীক্ষাত আপনে মওলায় কামিয়াবি নসিব করিও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, তুমার বন্দা অকলরে আপনার হাওলা করলাম, কফিল বনি যাও। আমিও তুমার হাওলা। আল্লাহ, আমারে সহি সালামতে বাড়িখানো পৌঁছার ক্ষমতা দান করিও, ইয়া আল্লাহ। আল্লাহ, তুমি মওলায় দেখরায়, আমি গুনাগার, সারা রাইত রাস্তাঘাটে গাড়ি লইয়া দৌড়াই রে দয়াল। আল্লাহ, রাস্তার মাঝে কুনু সময় সমস্যার সম্মুখীন অই, ইয়া আল্লাহ। আল্লাহ, তুমার নবীর উসিলা ধরিয়া কইয়ার, আল্লাহ, আরো আলিম অকল বিপদী মানুষ রাইতে নিশায় দৌড়াইন। আল্লাহ, সারারে রাস্তাঘাটর আফত বিপদ বলা মুসিবত তনে হেফাজত ফরমাও। আল্লাহ, দুশমনর দুশমনি, বদমাশর বদমাশি, জালিমর জুলুমি তামাম তনে হেফাজত ফরমাও। আয় আল্লাহ, আমরার লগে যত মানষে দুশমনি করইন, আপনে মওলায় হেদায়ত নসিব ফরমাও। আল্লাহ, তুমার বন্দার ঘরো, ইয়া আল্লাহ, খাই কিলাই করাইলা কবুল ফরমাও। তুমার বন্দারে দুনিয়া আখেরাতো আপনে মওলায় সাহায্য ফরমাও। তুমার বন্দার মা বাবারে আপনে মওলায় মাফ ফরমাও। আল্লাহ, আপনার বন্দা অকলর এক এক দানার বদৌলতে খানদানর এক একজন মুর্দেগানরে মাফ ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام.